హలో అండి, హాయ్, వెల్కమ్ టు అపర్ణాస్ కిచెన్. టుడేస్ రెసిపీ వచ్చేసి జింజర్ హనీ కాఫ్ డ్రాప్స్ అండి. ప్రస్తుతం ఉన్న సీజన్లో అందరికీ దగ్గు జలుబు అనేవి కామన్గా వస్తూనే ఉంటాయి. అలాంటప్పుడు మనం ఇదొకటి తీసుకున్నామంటే చాలా రిలీఫ్గా ఉంటుందండి. ముందుగా 1 కప్పు బెల్లం తీసుకుంటున్నాను. దానికి 1/2 కప్పు అల్లం, 2 టేబుల్ స్పూన్ల హనీ. ముందుగా స్టవ్ వెలిగించి పాన్ పెట్టుకొని అందులో 1 కప్పు బెల్లం వేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకొని బెల్లాన్ని తిప్పుతూ ఉంటే మెల్ట్ అవుతుందండి. అలా మెల్ట్ అయిన తర్వాత మనం ముందుగా రెడీ చేసి పెట్టుకున్న అల్లాన్ని పేస్ట్గా చేసుకొని వాటర్ స్క్వీజ్ చేసి ఇందులో కలుపుకోవాలండి. అలా కలుపుకున్న తర్వాత మంటని లో ఫ్లేమ్లో పెట్టుకొని తిప్పుతూ ఉంటే దగ్గర పడుతూ ఉంటుంది. చూసారు కదా, ఇలా బబుల్స్ లాగా వస్తుందండి. ఇలా బబుల్స్లా వస్తున్నప్పుడు కన్సిస్టెన్సీ దగ్గర పడుతున్నట్టు. పక్కన మనం ఒక చిన్న బౌల్లో వాటర్ తీసుకొని కొద్దిగా అందులో వేసుకున్నామంటే కన్సిస్టెన్సీ రెడీ అయిందా లేదనేది మనకు తెలుస్తుంది. తర్వాత ఇలా బౌల్లో కొద్దిగా వేసుకొని మనం జస్ట్ ఇలా రోల్ చేసుకున్నామంటే చేతికి స్టిక్ అవ్వకుండా ఉంటే మనకి రెడీ అయిపోయినట్టేనండి. ఈ స్టేజ్లోనే మనం ముందుగా పెట్టుకున్న హనీని కూడా యాడ్ చేసుకొని కలుపుకోవాలండి. ఇది 5 to 10 minutes తర్వాత సెట్ అయిన తర్వాత ఇలా వీడియోలో చూపిస్తున్నట్టుగా సిలికాన్ మోల్డ్ ఒకటి తీసుకొని దాంట్లో వేసుకోవాలండి. సిలికాన్ మోల్డ్ అవైలబుల్గా లేని వాళ్ళు ఒక ప్లేట్కి గీ ఆర్ ఆయిల్ని అప్లై చేసుకొని కూడా వేసుకోవచ్చు. లేదంటే కనుక సిలికాన్ ఫాయిల్ ఉంటుంది కదా, ఫాయిల్ మీద కూడా వేసుకోవచ్చు. ఇలా ఒక్కొక్క దాంట్లో 1 స్పూన్ వేసుకున్నామంటే సరిపోతుందండి. నేను ప్లేట్ మీద కూడా వేసి చూపిస్తున్నాను. ప్లేట్కి గీ కానీ ఆయిల్ కానీ అప్లై చేసుకోండి. అప్లై చేసుకున్న తర్వాత 1 స్పూన్ని ఒక్కొక్క చోట వేసి ఒక్కొక్క లాలీపాప్ లాగా వేయండి. మన ఇంట్లో టూత్ పిక్స్ అనేవి అవైలబుల్గానే ఉంటూనే ఉంటాయి కాబట్టి ఒక్కొక్క దానికి ఒక్కొక్క టూత్ పిక్ని వీడియో చూపిస్తున్నట్టుగా సెట్ చేసేసేయండి. అలా సెట్ చేసిన తర్వాత 5 to 10 minutes సెట్ అయిన తర్వాత ఇలా మన వీడియో చూపిస్తున్నట్టుగా నైఫ్తో కానీ స్పూన్తో కానీ తీసామంటే ఈజీగా వచ్చేస్తుందండి. అంతేనండి, ఎంతో టేస్టీగా ఉండే లాలీపాప్స్ రెడీ అయిపోయాయండి. పిల్లలు కూడా ఇష్టంగా తింటారు. ఇది చాలా హెల్తీ అండ్ ఈజీ రెసిపీ కాబట్టి మనకి ఎప్పుడు కావాలంటే అప్పుడు తయారు చేసుకోవచ్చు. వీటిని ఎక్కువ రోజులు కూడా స్టోర్ చేసుకోవచ్చు అండి. ఇవి ఎక్కువగా స్టిక్ అవ్వకుండా ఉండాలంటే 1/2 స్పూన్ కార్న్ ఫ్లోర్ని మనం వేసుకొని అన్నిటికీ అప్లై చేసుకున్నామంటే ఒకదానికొకటి స్టిక్ అవ్వకుండా ఉంటాయి. అంతే అండి, ఎంతో ఈజీగా ఉండే కఫ్ డ్రాప్స్ రెడీ అయిపోయాయి. వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. మరిన్ని రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలా రెడీ అయిన డ్రాప్స్ని మనం ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టుకుంటే ఎన్ని రోజులైనా స్టోర్ ఉంటాయండి.